登过山，步姜木。徛登过山，恬静听，听风雨300外冬。木大大小小青芳，芳仔花蕊烧意爱。树顶青翠鸟仔声，树骹鸭白伫做伴。清气水质，空气甜，粮食米，健康饱甜。躡骹尾，稳稳仔看，看马祖坐热气球，秋分星风飞啊飞，脚踏车伫放风吹。斗图长色著芳地，白龙泉耍动晚节，好花走表比悬低，补姜茶清凉退火。